ఎక్కిళ్ళు అందరికీ వస్తాయి, కానీ కొంతమందికి వెంటనే తగ్గుతాయి, ఇంకొంతమందికి అసలు తగ్గవు. అలా కంటిన్యూస్గా వస్తూ ఉంటే చాలా ఇబ్బందిగా ఉంటుంది. ఎక్కిళ్ళు తగ్గాలంటే సింపుల్ టిప్స్ చెప్తాను, ఫాలో అయిపోండి. ఫస్ట్ టిప్, ఎక్కిళ్ళు తగ్గాలంటే చిన్న అల్లం ముక్కను తీసుకొని నెమ్మదిగా నమలాలి. సెకండ్ టిప్, స్పూన్ పంచదార లేదా తేనెను కొంచెం తీసుకోవాలి. థర్డ్ టిప్, 5 సెకండ్ల పాటు ఊపిరి బిగబట్టి ఉంచినా కూడా ఎక్కిళ్ళు తగ్గుతాయి. ఫోర్త్ టిప్, త్వరగా కాకుండా చాలా నెమ్మదిగా బాటిల్తో నీళ్లు తాగితే ఎక్కిళ్ళు తగ్గే అవకాశం ఉంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.